މި ހެޔޮކަމެއް ވެއްޖެ އަބަދުވެސް މި ބަލަނީ މާދަމާ ކުރާނަމޭ، އަދި މި އަންނަ އަހަރު ކުރާނަމޭ. މި އަބަދުވެސް އެއްކަލަ ފަހަށް މި ބޭއްވެނީ ހެޔޮކަމެއް ވެއްޖެ އިނގޭތޯ. އެހެންނަމަވެސް އެއަކީ ނުބައިކަމެއް ވެއްޖެ ހަމަ ވަގުތުން ކޮށްލެވޭ ކަހަލަ ގޮތަކަށް މި އޮންނަނީ. ތޮބިއަތު މި އޮންނަނީ. އެހެންނަމަވެސް މި ފަހުން ކުރަން އެހެން ބަހައްޓާ ބެހެއްޓިޔަސް އަޅުމެން ވާހަކަ ގަސްތުކޮށްގެން ހަމަ އެ ފުރުސަތު ނުލިބިދާނެ ދެއްތޯ. މާނަޔަކީ ގާތްގަނޑަކަށް 50 އަހަރު 60 އަހަރު ވީމަ ނަމާދު ކުރާނަމޭ ވަރަށް ބަރާބަރަށް. ހައްޖު ކޮށްފަ ސޫރިޔާ މިންނަ ވާހަކަ ހުރެ ވަރަށް ރަނގަޅަށޭ އުޅޭނީ. އެ ފުރުސަތު ނުލިބިދާނެ ނޫންތޯ؟ މިސާލަކަށް އަދި އޭނަ އުމުރު ﷲ ދެއްވިޔަސް ހެޔޮކަންތައް ކުރުމުގެ ފުރުސަތު ހަމަ ނުލިބިދާނެ ދެއްތޯ؟ ނުލިބިދާނެ. އެއީ އަސްލު ހަގީގަތުގަ މި ޝައިޠާނާގެ ވަރަށް ބޮޑު މަޅިއެއްގަ މީހާ އެ ޖައްސަނީ. އިނގޭތޯ؟ އަސްލު އެމީހާގެ ވިސްނުމުގަ ހަމަ ރަނގަޅެއް ނޫންތޯ؟ މިސާލަކަށް ތިމަންނާ އަދި ފަހުން ހަމަ ހެޔޮކަންކަން ކުރާނަމޭ، ރަނގަޅަށް އުޅޭނަމޭ، ނަމާދު ކުރާނަމޭ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާގެން ހަމަ ކީރިތި ޤުރުއާން ވަރަށް ގިނައިން ކިޔަވާ ހަމަ ރަނގަޅަށް އުޅޭ. އެހެންވެ އެމީހާގެ ވިސްނުމުގަ އެ ވަރަށް ރަނގަޅު ވިސްނުމެއް ގޮތަށް އޭނާއަށް އެ ވިސްނެނީ. އެ ފަހަށް ކުރަން ބާއްވަނީ އޭނާ. އެކަމަކު ޝައިޠާނާއަކީ ވަރަށް ޒަމާންވީ ތަޖުރިބާ އެކްސްޕާޓެއް ދެއްތޯ މީހުން މަގުފުރެއްދުމުގަޔާ މި ކަންކަން ގޯސްކޮށް މީހުން އެހެންވެ އޭނައަށް އެނގޭނެ ކާކު ކާރިއަށް ކޮން ވައްތަރަކަށް ކޮން ގޮތަކަށްކަން ދާންވީ. އެހެންވެ މީނާ ކާރި މި ވާހަކަ ދައްކާފިޔާ މީތި މީނާ ގަބޫލުކޮށްގެން މިހާރު ހެޔޮ ކަންކަން ނުކޮށް އޭނާ ހުންނާނެ. އެހެންވެ މި ފަހަރެއްގަ މި ގޮތި ދެ ގޮތެކޭ އަނެއްކާ. އެއްގޮތަކީ ޒުވާން އުމުރުގަ ހެޔޮކަންކަމަށް މި އާދަވެފަ ނެތިއްޔާ، އުމުރު ފަހުން ލިބުނަސް އެކަން ނުކުރެވޭ. މި ތަޖުރިބާ އިނގޭތޯ މީހުންގެ ފަރާތުން ފެންނަ. މިސާލަކަށް ދެގޮތެއް އޮތީ، އެއްގޮތަކީ އެ އުއްމީދު ކުރާ އުމުރާ ހަމަޔަށް ފޯރުން ނުވަތަ ނުފޯރުން. މިސާލަކަށް އެ ބުނާ އުމުރަކާ ހަމަޔަށް އެމީހާ ފޯރުނިއްޔޯ. އެކަމަކު މުޅި އުމުރު ހޭދަކޮށްފަ އޮތީ ނަމާދު ކުރާ ގޮތަކަށެއް ނޫން. މުޅި އުމުރު ހޭދަކޮށްފަ އޮތީ ހަޑިހުތުރު ވާހަކަ ދައްކާ ނުވަތަ ވިޔާނުދާ ބޭކާރު ގޮތަށް. އެހެން ވެއްޖިއްޔާ އެގޮތުގަ އެމީހާ ހޭނިފަ ދެން ކުއްލިއަކާ އުމުރުން ދުވަސްވީމަ ކަންކަން ބަދަލުވެ އެއީ ވަރަށް ނާދިރު ކަންކަން އެއީ. އެ ފެނޭ ނޫންތޯ މިސާލަކަށް އުމުރުން ދުވަސްވީ މީހުން ހަމަ އެބައުޅޭ ނަމާދު ނުކުރާ މީހުން. އެބައުޅޭ. ވަރަށް އެބައުޅޭ. އެބައުޅޭ. ހަމަ އެމީހުން ހަމަ އުމުރު، ޒުވާން އުމުރު ހަމަ ތި އުއްމީދު ކުރާނެ ނޫންތޯ؟ އާދެ. އާކީ މީނަ އުމުރަކަށް ދިޔާމަ ނަމާދު ކުރާނަމަ، ހެޔޮކަންތައް ކުރާނަމަ، ހައްޖު ކުރާނަމަ، އުމްރާ ކުރާނަމަ، ހުރިހާ ކަމެއް ހަމަ އެމީހުންގެ އުއްމީދަކަށް. އެހެނަސް އަޅުގަނޑަށް ފެނޭ އުމުރުން ދުވަސް މީހުން ނަމާދަކަށް ނާރާ މީހުން ތިބި ހަމަ އިނގޭތޯ. އެ ފުރުސަތު ނުލިބިދާނެ. އެ އަޅުގަނޑު މި ދަންނަވާކީ. އެ ފުރުސަތު ދެން، އެއްގޮތަކީ މިސާލަކަށް މި އަނެއްގޮތަކީ އެ ފުރުސަތު ނުލިބުން. އުމުރު ނެތުން އެ ވަރަށް. އެ ހިސާބަށް އެމީހާ ނުދެވުން. އެހެންވީމަ ދެކޮޅުން ވެސް އެމީހާ ކޮޅުކެހި އެ ލިބެނީ އަސްލުގަ. އެހެންވީމަ ޝައިޠާނާ އަސްލުގަ ވަރަށް ރީތިކޮށް އެ ޒުވާނާޔަށް ވިސްނާދެނީ، މި އަދި އެހާ އަވަހަށް ތެޅިފޮޅިގަނެގެން ދެން ހެޔޮ ކަންކަން މި ޒުވާން އުމުރެއް މަޖާވެސް ކުރަން ޖެހޭނެ، ސަކަރާތްވެސް ޖަހަން ޖެހޭނެ. ދެން އަނެއްކާ މި އަޅުގަނޑުމެން މި ބޭނުންކުރާ ދިވެހި މުހާވަރާ، ދިވެހި ބަސްތައްވެސް، ހަރު ބަސްތަކާ މިއެއްޗެހިވެސް މި ބޭނުން ކުރަނީ އޭގެ ނުބައި މާނަ. ދަން ހުރިއިރު ކާށި ކެވޭނެ. ދަން ހުރިއިރަކު މަސް ކާށި ކެވޭނެ. ބުނެ އެއީ އަސްލު އަނެއްހެން ބަލާއިރު ހަމައެކަނި ނުބައި ކަންކަމަށް ހުރި ކަމެއް ނޫން ދޮއްތޯ އެއީކީ. މިސާލަކަށް ގާގަ ވަރު ހުރި އިރުގަ ނުބައި ކަންކަން ކުރާށެކޭ ނޫނެއްނޫންތޯ އޭގެ މާނަޔަކީ އެ. ޒުވާން އުމުރުގަ ހެޔޮ ކަމެއްވެސް ރަނގަޅަށް ކުރެވޭނެ، ޒުވާން އުމުރުގަ ނުބައި ކަންކަން ވެސް ބޮޑަށް ކުރެވޭނެ. އެކަމަކު އެ އުމުރުގަ އަސްލުގަ އަނެއްކާ ދަރުމަޔާ ސަވާބު ޒުވާން އުމުރުގަ ހެޔޮކޮށް ރަނގަޅަށް ކަންތައް ކުރީމާ، ރަނގަޅަށް އުޅުނީމާ، ދަރުމަޔާ ސަވާބު މި ބޮޑުވަނީ ވެސް ޒުވާނާއަށް އޮތް ޗެލެންޖު ބޮޑުވީމަ.